हे हेलो एवरीवन কেমন আছো তোমরা সবাই আবার বহুদিন পর একটা হিন্দিতে वीडियो दे रहा हूँ। तो প্রথমেই বাটি को মেরুন কালার দিয়ে ভালো करके रंग करना होगा, सामने पेछने रंग करना होगा। बाटी को रंग करने के लिए मैंने लाल कलर और मेरून कलर मिक्सिंग करके बाटी को पूरा रंग किया। তারপর আমি বাটি का ऊपर में व्हाइट कलर फैब्रिक कलर দিয়ে সাবেকি কলকার পাতা कर रहा हूँ। তারপর বাটি का ভেতর में বাটির হাফ পোর্শনটায় কমা মোটিভ আম মোটিভ লোটাস মোটিভ দিয়ে একটা সুন্দর চেইন कर लिया और बाकी हाफ पोर्शनटाয় তিনখানা পদ্ম ফুল করকে ঝুলা দিয়া। সেম করকে বাটিকা বাইরেও বাটিকা বাইরে মেও একটা চেইন कर लिया कमा मोटिव आम मोटिव पाता मोटिव ওগুলো দিয়ে। तो हो गया बाटी कमप्लीट। बाटी कैसा लगा অবশ্যই সবাই কমেন্ট করকে বলনা। বাটি আকার ভালো লাগে তো অবশ্যই সবাই লাইক कर देना, फॉलो कर देना। তোমরাও যদি তোমাদের স্পেশাল दिन में এমন সুন্দর থালা বাটি का सेट लेना चाहता हो तो मेरा साथ कांटेक्ट कर सकता हो। ओके बाय, फॉलो